大家有冇飲過呢一支孖公仔啊？呢間充滿住藝術氣息嘅波爾多破邑5級酒莊叫做 Chateau Claire Milon， 好多人叫佢做孖公仔、雙人舞或者跳舞公仔。究竟呢一對公仔背後藏住一個咩故事呢？今日 Why So Funny 帶嚟睇睇呢一間 Claire Milon 酒莊。呢一對金光璀璨舞者源自16至17世紀德國金匠嘅精湛傑作，以黃金珐琅同珍珠細心雕琢而成。原本屬於俄國嘅凱撒琳女王珍藏。佢哋嘅姿態係靈感嚟自意大利嘅即興喜劇，一男一女嘅舞姿輕盈，充滿歡樂同埋激情。喺1983年，酒莊嘅夫人 Baroness Philippine 因為中意劇場藝術，特意選用咗呢一對舞者作為 Claire Milon 嘅新標籤，一路沿用至今。喺孖公仔之前 ，Claire Milon 嘅酒標同樣都係一個精美嘅文物，一個17世紀嘅德國金分杯，象徵住愛情、團結同埋喜慶。同佢哋嘅酒標一樣，佢哋都認為葡萄酒係藝術品之一。Claire Milon 喺1855年已經被列入為波爾多嘅5級莊，位置得天獨厚，坐落於 Lafite 同 Mouton 兩個1級莊之間，微氣候極佳。喺1970年 Baron Philippe 購入酒莊，當時候酒莊面積只有10幾公頃，經悉心重整之後，現時已經擴張到41公頃。葡萄品種以 Cabernet Sauvignon 為主，配以 Merlot、Cabernet Franc、Petit Verdot 同埋 Cabernet 5種傳統嘅波爾多品種，風格古典而層次豐富。Claire Milon 唔單止係一支優質紅酒，更加係藝術、歷史同熱情嘅完美結合。由金分杯到跳舞公仔，每一個標籤都承載住一段優雅故事。下次再飲呢一支孖公仔嘅時候，不妨細味下佢背後嘅藝術傳承。你又中意邊一間酒莊嘅故事呢？歡迎留言話俾我哋聽。記得 like、subscribe 同埋 share。我哋係 Why So Funny，下次見，拜拜。